안녕하세요. 방음법인 데시벨입니다. 층간소음 피해를 입고 계신 여러분들의 주거 공간은 안녕하신가요? 아직도 뉴스에서는 층간소음으로 인한 안타까운 강력범죄 소식이 끊이지 않고 들려옵니다. 이 문제가 단순히 이웃을 잘못 만나서 생기는 일일까요? 그렇게 보기엔 너무나 많은 이들이 고통받고 있습니다. 수십억 원을 호가하는 고급주택에 사는 유명 연예인들, 운동선수 이동국 씨나 가수 백지영 씨, 개구먼 이영자 씨마저도 층간소음 피해와 갈등을 피해가지 못해 설왕설래가 있었습니다. 대한민국 국민의 대다수가 매일 스트레스를 받는 이 지독한 문제, 도대체 왜 안 고쳐지는 걸까요? 우리나라 일군 건설사들은 지난 2022년 8월 정부가 공동주택 층간소음 저감 방안을 발표하자마자 앞다투어 기다렸다는 듯이 경량 1등급, 중량 1등급, 고성능 바닥구조 개발을 완료했다고 대대적으로 홍보했습니다. 건설사들은 이 고성능 바닥구조를 개발했다는 명목으로 정부로부터 수많은 혜택을 받고 있지만 정작 분양을 받아 입주한 우리는 그 효과를 전혀 체감하지 못하고 있습니다. 도대체 왜일까요? 그 이유는 바로 실험실 환경에서 측정한 값과 우리가 숨쉬고 살아가는 실제 현장 측정값의 괴리가 너무도 크기 때문입니다. 여기 생생한 실무 자료를 보시면 우리가 왜 체감하지 못하는지 명확히 알 수 있습니다. 실제 사후 확인제 측정을 담당하는 실무자조차도 현장에서 측정하면 3등급, 4등급, 심지어 등급 외 판정까지 수두룩하게 나오고 있다고 증언합니다. 실험동의 이상적인 데이터가 실제 아파트 구조에서는 완전히 무너졌다는 뜻입니다. 실험동에서 나온 성능이 실제 현장에서도 똑같이 구현되려면 기존 벽식 구조의 한계를 뛰어넘는 방진, 방음 기술이 필요합니다. 그리고 그것을 실현하기 위해서는 엄청난 비용과 완벽한 정밀 시공이 뒷받침되어야 합니다. 여기 제 블로그에 정리해둔 실제 공정 목록을 보여드리겠습니다. 나중에 하나하나 디테일하게 설명드리겠지만 요약하자면 이 모든 과정을 한 곳도 빠짐없이 거쳐야만 합니다. 우선 천장과 두드리면 둥둥거리는 벽면을 전부 철거하고 순수한 콘크리트 슬라브만 남깁니다. 그리고 천장에서 직접 뿜어져 나오는 진동 소음을 손으로 꽉 움켜쥐듯 잡기 위해 CLD, FLD 재진공법을 적용합니다. 천장 슬라브에 강성을 더하기 위해 외형 골격을 만들고 기존의 약한 닫대 구조를 진동을 원천 차단하는 방진 행거 방식으로 새롭게 전면 교체합니다. 흔히 쓰는 목재 프레임이 아니라 캐링과 엠바 방식을 활용한 철구조 프레임으로 뼈대를 바꾼 뒤 이 철구조물 전체에도 다시 방진 처리를 입힙니다. 여기에 구조적 질량을 대폭 증가시켜 진동에 견딜 수 있도록 두꺼운 속고보드로 교체하고 정밀하게 타공한 뒤 그 틈새와 천장 내부 공간에 소음이 새어나갈 틈이 없도록 친환경 셀룰로스 흡음재를 완벽하게 밀실 충진시킵니다. 마지막으로 표면에 흐르는 고주파음까지 잡아낼 특수 차음재를 시공하여 도배로 마감합니다. 보시면 아시겠지만 이렇듯이 싹 다 뜯어내고 한 곳 한 곳 수작업이 들어가야만 합니다. 정말 수고스럽고 손이 엄청나게 많이 가는 작업들입니다. 하지만 이렇게 정석대로 구조체를 제어해야만 비로소 실제 현장에서 층간소음이 잡힙니다. 저희 방음법인 데시벨에게 시공을 의뢰하시면 말로만 조용해진다고 타협하지 않습니다. 공신력을 완벽하게 갖춘 국제기준에 의한 한국인정기구 콜라스 인정시험기관을 통해 시공 후 측정을 명확하게 진행해 드립니다. 그리고 그 데이터를 바탕으로 현장 측정 기준 경량 1등급, 중량 충격음 2등급 이상의 확실한 방음 성능 보장제를 실시합니다. 시공 결과에 대해 저희 방음법인 데시벨은 완벽하게 책임진다는 기술적 약속이자 선언입니다. 앞으로 층간소음 문제를 일상에서 간편하게 실행할 수 있는 실천 팁부터 다양한 소음 진동 기술 내용까지 여러분께 가감없이 소개해 드리겠습니다. 이 영상이 많은 분들께 공유될 수 있도록 좋아요와 구독, 알림 설정까지 부탁드립니다. 감사합니다.